Please subscribe. Please like, share, comment. ప్రపంచంలోనే అతి చిన్న వాషింగ్ మెషిన్ చూసారా? అసాధారణ నైపుణ్యాలతో ఆశ్చర్యపరిచే వస్తువులను తయారు చేసేవారిని గిన్నిస్ బుక్ ఆఫ్ వరల్డ్ రికార్డ్స్ గుర్తిస్తుంటుంది. తాజాగా కేరళలోని కంజిరాపల్లిలో ఉండే యువ ఇంజనీర్ సెబిన్ సాజీ తన అసాధారణ నైపుణ్యాలతో ప్రపంచంలోనే అతి చిన్న వాషింగ్ 1.28 ఇన్ బై 1.32 ఇన్ బై 1.52 ఇన్ ఘనపరిమాణంలో ఉంటుంది. చిటికెడు వాషింగ్ పౌడర్, నీళ్లు పోసి వాషింగ్ మెషిన్ను రన్ చేసిన వీడియోను GWR షేర్ చేసింది. Please like, share, comment.